แทนพอดำเกไม่ได้ไหวพี่สุ่มเป็นหัวดำสักทีเอาพอดำเป็นดำเปลี่ยนไปกินหม้อหินนะลุงดำอีเอามาสเปนเป็นนะไปเสียหอยนาลาดีนะหินที่ลุงไปที่หินอันเดียกินอับปางเตนุปานุสามินาตุโตกิมิสุ่มินาจินีอิปอลปีนะเอสเซไฟเซนีตุเซมนาตุจินีนุกิโฮหินะปอลปิสุไมเซบาเตสุมินาอากุมาเปวินาอาหุนจำทีเดียวหุนเปลี่ยนมาหนาลุงดำอีจิตัวหุ่นเกณฑ์มาสักมิ่งเอามาสเปนเป็นไอ้ตัวนี้ยังไปเดินจริงจะเจ็บจริงจีดันกับแกลี่อินตัวที่ว่าส่งวันเล่นมันก็เลยสาเหตุนะอินสูรินสังลาลูอินตัวนั้นนะวันไปเจอโซ่ที่นี่นะอินไอ้ส่งนี่นะกีฬาการอะไรนี่นะไอ้ไปดีก็ที่ตัดเสียงอินเข็ดไหมอ่ะไอ้รักกันยังไงจ้าผมเข็ดกันเลยตัวไอ้บางๆเลยโอ้มินนะจีตัดเสียงกันมาต่อไอ้วันเต็มส่งนี่ขันตัวนะตัวเห็นตัดเสียงกันนะแต่ที่ปีนี้จะอมดีที่พี่ขอนี่จะได้เห็นจิตตัวเกณฑ์ภาษาโนมินตัวเห็นนะเอตุนี้ส่งปังเกณฑ์ดิ่งปังตะคิงดิ่งกายาจินเกี่ยกับการจิตเป็นคอมพิวเตอร์ตัวยาอิสิสังวันดิ่งติงปังปุ่ยตัวเป็นเป็นกิ่งดิ่งตัวปานิตาปังมาเก่งเก่งสิอะไรวะอมจิบอกเอจันุสิอาเคเบโมดูสิปังส่งดิ่งจิเก่งตรงเทนไอ้ลูกฟังเสียงนะมาเด้อเอ็นตัวเห็นนะลุงดำมามาอีกแล้ว
Paola ha varie insomni in Emana. Minte ngay sun na bin, atuk suma ong tui toki ba nga, tutuk mo di ite begin, suakit hi. Amen. Amen sim lai ni mo. Minte ngay sun na bin, atuk suma ong tui toki ba nga, tutuk mo di ite begin, suakit hi. Isim hit po sin kamwala itan tira din tupan di pampir saktahin. Ina ingai sunna pen athuk suam tui tu kibak si mate kha thu gen di pen tu par hong tel sak sia tu pa hong piak mu jen jini ei ei ozinel kha tak tak pen asia mi je haleluya tu pa hong piak tak tak len pen asia mi na le tu ma tung lama tin pen ai vien in mo e i po tham ding ya ni at tak lu ding ani ni isum pada tu pang pet kha pet so ke tin ani ha pang yam jit na ma sa ken ma pak kini lo na tu bi amen kini na pen sen pe pe ma lo ma de pe ma ni na e in tang na su yesu tak sia min ke bang bang sa ta kini ni ke yam sin ken pak ding ke ke ak la e ke in tang na su mo pian tak lo pen pian kata na um tor pe sa bang ke ke takim dak mo kim luai ve toi cha a kam no hi na to la sak ki music tum tu ve cha na e worship kung zong ke sak hi ma te la ki rot na le lai cha mo la sa leng ma nu pi te kong jam te cha le le mo ya cha te na 1 2 3 kong cha ma o te cha cha le toi na to pa na la dam kong sa le hang e toi la ki te ho luang ke na ke bang kini ipian kai chema hiam ke sa tuma bang se hi hiam kai le china na te lai lo i chemo en to bang hina na kim ma ma ka ben ke chacha to ke tak chema mla hiam chile to bi ten thum ne sak tak chema a hi ko ma zong ki so ang pe ma lo di ma kong gen chang ke ipen ta ben ro ha si chema a si zong gen chang da di hong ton ke ang ki hong de no lo a se un zang ding chi bang ki sam lo di chemo un zat tiene ya que payita mo kai me toi chega a bo mi am chile a i tin tun ki tak chega no pi ten tu nge sak tak chega i tu ma van ki po khat pe i ban khong pin sak le dam po mi mo en len ha ma na noi khong pi hin ki sil me me lo chi na kan moi lo sil lo om lai na to ban khong ye dai ching chang pian wei mo ai sam a pa ma wi ong klon na to ki je to kam tum to ki je pen sam ran kai me ipin mate something something going on mate pang lo khat ki se me asem ka pawi chi khat tim kai ve mo ti pian ai so ala awau ne ngam tak lo chi khat mate ilam kho ko tam pe ta mo i cha ai so ala opi ne mo i em ka gen de zel i ta tri pan ro ka dom ni nai so ki chi gen so la ni tu ken sa sang lo i zin zin lo so ina pang yam chi ne ne lai pen ki se pian ve ve cha mo khom kien sim me ji te khom en sim ji dan ti pum la khom ki khom khom ke ba tui khom ak pe ta ki khom ang si ve ya e si asong ki khom a dia ka e khom nu na mo tu ma khom nu na ai so al sa bi pe dan pe ki tel pe ma lo he che ma bang yang si le e ji te ba ma a ba ya pe ki khom kien kot nu pre ve che ma te tai tai ve che ko te khom khom ken ka lo i za du e mo ke pa khom ji dan a ke her lai lo bang lai lo che e mo ke na tu ba khom ka sa bi ma ma khom a te lo lo ka che mo toki tak cha pang ilai yang chile dari mati si bc di biakin apa am de kong kada ada yang namanya ding kong su bc biakin ome di sana pon pika gen set nai lo ina tak ten lo dan ka sia mo ban jen nupi te hi kha biak pe dat tin ke ve mo mulo sa lo mo tra tak zo mo so tu to i chi em mo de i la la kha pen ti bok ki he na kha pen ani pe na la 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 min ai lo ti ta lo mo ko tu ne ne ai cha sa la sa ku lu so mo to te po lu vi fo sa mo lu so ke fer se ja lu ni ta pa in to ina ka u plo i so vai pe ku plo pa na pa yam si de po te ga no pi sa din ji pai fu to sa to to ka ki lo te ka pu di pum ti mo ka pu na in a to to ma pe ki de na ke to ai cha ka lu i sa ma ku mai che ai ma ka si a pe ma na ki lo ma ni si pe ka so ma ko mai che ma
ปริชาของตุนตัดเชื้อทรงแบบจะกระสวดกินเองนะห้องดังก็เห็นนะโมเห็นมาลุลีของไอ้ตาเล่ตัวนี้เลยนี่ก็ตัวที่กินมาลีตรงที่เล่ตัวของอาเป็นที่ผมนัดตรงตรงเตะที่นี่อินุยซาลุไอโมอินมีเทปตัวนี้จะสอนกิมฟังแต่กิตาเมฮาดินโมอินตัวนี้เลยงาคิดเตะที่นี่กิตาเมฮาดินตัวคิดท้องอารมณ์กิฟกนาของอามีลักษณะทุกอย่างเตะไอ้ตาเล่กำปั้มเป้าเตะที่นี่ลาของซาฮากิกิเตเป็นลาของอารมณ์ยามจีกันไปมั่งกันสกิกิเตนะโอ้ฉันเดินมาเลยจริงๆกิกิจะเป็นนักกิจวัตรกันแล้วเอาไว้ทำไว้เต้นเชียร์บ้างเห็นบางคนไปสมัครกีฬาแล้วจะเต้นสภาพากันมาเชียร์เชียร์กิจวัตรว่าตัวเองมันนักกิจวัตรกินเองนะกิจเป็นตำรวจไหมนะตัวเองนะตัวปั้นต้องสินสักตัวจีนีไม่ได้เห็นตัวเองนะวอร์ชิปของกรรมการตัดเชียร์นะกลางสันเดียร์วัยโดนใครเป็นกษัตริย์เงี้ยนะวัยโดนแรงกลางสันเลยไรโม่บางนาบางโอเคจ้าย่างสันมาไว้ยิ่งเงาหลวงยิ่งเงาเลยเลยบ่ตัวอีน่ะอายุอิสุมประสุกตั้งยันกินอีน่ะกิจขลุ่มมออิสุมากินอีน่ะกิจขลุ่มมีน่ะตัวเองเป็นกิจส่วนกิ้วกิ้วนำพี่ไอ้ตัวเองมันอีน่ะกิจส่วนตันวมรวยน่ะเอกุเพียนน่ะทูไอส่งเงินของเงินพิธีที่ส่งส่งอีน่ะกันกันอีน่ะเสียมันราศีแต่ตุ้งตัวน่ะตุ้งตัดเสียมาเด่นที่ไม่ปุ๊บส่งส่งเงินที่ปมเงินที่ลูกงูสระกันกบขัดอีน่ะตัวส่งส่งเงินอีน่ะตัวส่งตู้ปานะกีเสียเลยเปลี่ยนทางนั้นหลายจังทุกปุ่นอะไรเลยสมัยมันยังถูกซ้อมเลยลีน่าฮีมาเถอะตัวสมัยบางคนยังจิตติดเชื้อไม่นะสมัยมันยังถูกซ้อมเลยลีน่าสุขสิ้นสุขในห้างมโนเสสินความรักความตุ้มอันจีสมมติว่าเราใช้มาเป็นมีตาปาสมองคิดไฟดีกว่าสิมองสมองนะอามาอุ้มมีเห็นเป็นนุ่งกระต้นตุ้งดีจีตกกระต้นนักเฮลีฮาเลลูยาบักจียังสิ่งเสียมามาสีนักเกียร์อามาอุ้มตู่ยินักยิ่งเกณฑ์ไปตบต้องอ่างสิมสุขมาอินักบินยินจังเป็นสายตังมันก็สมัยเป็นสิ่งลำเตะตามของรูสุขมาไปเนี่ยกระโปรงตุ้มสมิงตัวเป็นก็สมัยรูตจะนัวรวยมั้งตบันกำมือมาเด็กกว่ามาอินองเกียนกุลกินทีเอ็มโมอาโมเด็ดเด็ดโมเด็ดแต่นาฟิกากุนซาฟุ่มนักกีฬาไฮโลปไม่ใช่มาเจตุ้งกิมุตุปันอิสุดอนซิมกุลปังยัดเป็นกิมุนกว่ามาสอนว่ามัวนักกิสิเงียฮาเลลูยากิสิจิตกิสิกับเกออินสุมาตัวเฮน่าตุ้งไปจิลาเบลเซมามาร์ชิเบลส์ปุ่งลุเอ็มโมสไตล์ลูจิมาอินิโมมาเดวคิกเปียนินบอมบิตามุติตาเลยสไตล์ลูสไตล์ลูเซมนี่แหละไปโอลิมปิกกีฬาเล็กๆใช่ไหมเจ้ามาแต่ตาขาดเลยนี่ของอีน่ะเออลงมือทำงานกี่สองเซลล์เกี่ยวกับมือหรอกวันนี้นะมาลินเฮลิลินเต้อินตัวบ้างแล้วทำตั้งไหนตั้งอีน่ะไอ้กิโลรัวใครลงสิกันตัวบอลมั่งตัวอีน่ะตัวปัญหาไล่ปูส่งห้องตัวเป็นเอาพวยเป็นตัวตรงไหนอ่ะเออนอตบุ๊กเต้เกี่ยวส่งน้ำมันตีไล่ไล่เนี่ยไอ้บางประชินนะเซมก็เอาสิปัญหาอาจจะดิ้งกิสานในยามที่เขาเห็นมันสูงแม่โมเห็นตัวเห็นไอ้สมินะไอ้ตัวป้าวิ่งเหยียดฮาลาลุยังเฮ้ตัวปนักสิ่งลำเตะที่มุ่งขัดกับสมองรู้สึกตัดเสียงนี่นะก็โมน่าจะเป็นกว่ามาไอ้น้องเกณฑ์นอนกุลกิสิบจิตกิสิบเหยียดอาเมนตัวเนี้ยกิบังก็โมโมนอนลอยจิตส่งกิเตลิงก็โมน่าเป็นอาไปที่เขาดันตัวโมตัวเขียนโซกีซูซาเตะตุ่มเตะสุกลุกกินเกี่ยวตัวตมีนสุดที่แคมเปียกิสุมินขนมลูกบางไข่ที่มุมไม่เชียร์กินมุมที่รู้เวลาเก็บที่กระทรวงรัวมุมเทปันได้กินมุมเทนุกเซ่อันเก็บมุมกอพีนะพยายามกินดูต้นคนโลมุมเป็นมุมเทมอกีนะจีดานาเอเชียนักแคมเปียกิสุมินขนมไอ้สุมินะภาษาเทปินะตุกขุนุปะวะกิสุกินตัดตัวเทมอฮาเลลูยาฮาเลลูยาเอเบลกะฮีเลตัวนี้กิปันกิสุมาเป็นตัวขับไปหลายเลยมอไอ้ตัวนี้นะเอเบลตัวนี้กิปันซูซงปกติเราเปลี่ยนทักคิดเสียงอาจจะลงนำตัวสัจเจกินนำตัวสนุกฮาเลลูยาซานำตัวสัจเจกินซาจงนำตัวสนุกอามีนตะกี้มาคิดเต็มเลยกี่หูเรียนใครเว้ยจงอดีตเนี่ยลูกกระสุนดีลูกกระพวนจงดีลูกแต่มาในภาษาเดบีนั่นอยู่เลยมาแต่ภาษาเนี่ยนะของตัวมึงตัวอินมามานะบางทีกินเองมั่วเสียงเนี่ยลูกใครมันเนี่ยฮาเลลูยาเอ๊ตัวบังมาป
องตักจะเปอร์เซ็นต์แฮปปี้นาฮิจิมาเด้อโดยมารีนาอุเดนาตีน้องตานาสกีนาฮิจิทำไมมูเกียร์ลิลเลียนตัวกี่ปังขอลูกหันสมองดีนัวมาเด้อมิ่งเป็นเอปูโมนาสหามีกินเนียวโจยขัดเอ็นเนียวขัดเอ็นขัดเนียวเนียวซ้อนซ้อนเลยขัดเอ็นเนียวสุกสุกเลยเชื่อตัววังเปลวอีโมไงเชื่อกับผมจิตานาได้จีน่ะปัสเซนมาฮิจิกีเลยอากิปสังนำเตียงโดยมันปัสเซนHallelujah! Hallelujah! To parin so akin ang uti ng yemin ben mo. Eh, kung te polo, kadim kay kayo ang malawang hilo, si mga hilo kayo. Kasi apalaw lewe na, eh, sa tinutu na gento, pisa ng te ben mo, lao si hilo, bang si ding, kasi, muam kay si ding. Eh, na jay jay, pasa ng te bang ben, kwa siyang kwa ng loma sa luktang mama yun mo. Ay, jay na, ben mo, misa luktang mama, tina.Siento que por peor el no pisar nada, no pisar nada bien vivo. ¡Aleluya! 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 Y la mamá me dice, y ven, a tu bien mamá, de la que yo tengo que ir a tu bien mamá, de la que yo tengo que ir. Mamá me dice, Luka, le han sobre que no su bien leja. Si a don pa le, for example, para ir tu bien la que yo tengo. Entonces, y este que yo tengo, a tanto de esa ley. Hay eso aquí en el nato, y si a que en la hombre lo ha,Kepasang na kile sang na tutugian pin ko yung jefray sa ipahi. Matihan ka panghi. Karangkan kaya to sa ipahi. Matitubang-tubang ina som ka to kamani at sikin kang napin. Kile sang na eh. Kini ina iba mo. Eh. Doi siya, ay zong ina. Siya dong pa ilaw nila ang muna ating pulaki. Hallelujah. Muna pulak pin ko yung kapipin mo yun. Kaya zong nung sakit na katin ni nung tinan ba ko. Difference is sensual lama.Kasihan sa tatay, kaysa masuwak tayo eh. Hallelujah! Eh, naigyan mo ba kasi nasuwak, kaysa masuwak tayo kaya kaya panupusuwak kayo nila mo. Ito ay dyan niya si ma iso at ang magting to adubi. Doon man nila, itulit siya ng siya doon panong sim doon ang ipuwak kayo adubi. Kaulaw lawa doon yan, biyang pimaki mo. And doon man na, sino na ilong tangkaw sa loob ng sinay, kaya mati, din ko siya ang kiyam na sing nila.Saya dah nak kiam, mau kerja sendiri. Lalu dia, amin. Eh, tu aku masih belum ada. Kalau kamu bang alai saya, bang ia tu saya dah. Amau apul pinte, dia dah jadi belum emo. Cina nak apul pinte, kamu ingin ada tu ada. In, soal yang kena sing ada, ina tu ina. Tu lalu ipak pakai mata lom tadi.Naik juga ini yang kerana terdampai di sana. Tapi mana nak cium nak bangian sih deh. Pasti ni orang londi cium dia yang cium ini. Hallelujah. Cuit siang sok ensok ingat siang ayi sok ini. Tapi mungkin ingat sah siang ayi sok ini. Kita harus jauh lagi. Anak mama kali ini. Hallelujah. Tapi mana tu naik ayi kahet biku masuk ikhlas jadi lah. Saya kupau beli sam kita tu pasok nak tak om tak jema.Yang sini, ini tu yang dah serpen. Mungkin muang lomo, mungkin muang luana. Langsung bang om yang sini. Insuis kamu semua. Karena, itu agak sekat, agak sepenting sahaja kalau kamu pernah ni ada kerja. Masa ni, kerja ni live je. Tapi tak mabih mau kau mau. Tapi cakap kita lalu mau napin, kimang okay. Tapi cakap kita mau nanti mau.Mau hiji begitu tuan loh ini. Namu nanti gua pulang ni hiji pulang bi pulang kau bangkit tak siapa mal. Kau tim som ni tim yang kuno loh. Tim family yang asma sok tay le. Hallelujah, Hallelujah. Lambat seluar mandor macam ni hiji. Eh, tuh mana nak bohkan pin. Ile mesti kiam tuh mana nak. Tuh ni nak isu bepai dia kipan. Mote. Aku ni mite ipya kau.Ada apa ada panggil layam cerita ini. Saya tuh ingin soal outcome sah di nadi tentang hakim cipen. Kalau isai nak hamba kecil hamba macam ni, ini mantai lagi. Tuh bangkong ini mo, mereka semua bangkong ini. Tapi tak kita kuai mak mak ina akin ni biar biar mi kita min. Mereka tuh yang tekan berzong, tapi rongkong bangsa isit biar di zong isami. In pasal depan atau
หัวเสียเสียงปูขัดองเปียกไก่ฮาเลลูยาฮาเลลูยาเอฮีเจียเป็นหลักน้ำซ้ำเราเคยมาเต็มเอฟเปียหลักนั้นกิมินทำอะไรเจียมอตบละปวงมาปลุกอีกเก็บตัวเองนะภาษาเนปินาตัวอามานองกิสิกนาเกมเป็นกิสิกินะตัวปนักกิจงกุยตุงเอ็ดตัวกิบังนาเรนัวกษิลกิบังลุยเชลจีอีบงเชลเลจิกนะมาสังอีสักเกย์องคุยสังขารเกย์มาตัวเองนะตัวมีเลจิลุงนาลุงนาเซเซดินมาตาเราซาซาเซเซดินะตัวนั้นกุยบังกุยบังกอดตัวเองเนี่ยจีกษิลปัจจุบันจีไลโมเฮตัวเจียงอ่ะปกติยังกุยดีกันเป็นที่กันมอในสมัยนั้นทุ่งเอ็นดิ้งฮาเลลูยาทุ่งเอ็นดิ้งอินักตุกุมเป็นภาษาในอดีตก็อินควอนสุกิตาเลอีกเก็บมามาดิ้งมาต่อทุกภาษาสมุนละไปด้วยมอไอ้สองกิเก็บมามาดิ้งอินทุ่งเอ็นเต้มีดังสังคุลโลอีมามาซีส่วนปาตุปาสังกิริเวนฮาเลลูยาอิสุมาซีสุกุมฮินเจนตุตุลกิริงเงนกิริงมาเต้องดังสังวชินีซีจีเดียดุโนที่สมิงตุขันนับผู้สวบุญจีนี่สิเฮาเลลูยาฮาเลลูยาตัวอิมันเองนาอุเตกินีนาเป็นสิสุนาบตีลูกวัวเฮโมฝ่ายสายเต็มรถที่เข็มเตะที่เจ็ดเจ็ดอะไรเป็นมาเตะตัวบังในดีมือตัวบังในดีมือจิมออกให้เชียร์ตัวอิมันเองนากินีเข็มนาตัวเกศัยเป็นอิสัตนาอะตอมที่ดีมาเช่นอิสัตดิ่งตัวตัวเป็นตัวอิมันเองนาอีสองลมเลยตัวนี้นักกินีกินีมาเตะตัวปังเงียบที่สักินจีดีเงียบฮาเลลูยาอิสระตักสูงลงตุกปังสักตักสักจริงจริงเองเอ็งเกี่ยงอักเกสัมจริงเองไม่เด็กเกี่ยงอักเกสัมจริงเองข้าสมัครกินยำเข็ดจริงจริงตักเจ็บปวดหัดเต็นะคุณดีงอสักหันโมฮิโลเอฮิโลน้ำโมน่าพูดอะไรฮาเลลูยาไปตักเจ็บอักอิโมน่าเป็นปังคุณอักกิตเตอร์จริงยำจริงตักเจ็บขัดินน้ำโมจริงจริงเกี่ยงไอ้เว้ไอ้สมัครปังคุณอักกิตเตอร์ยำจริงเกี่ยงเอ็กซ์เพรียนะทุกเอ็นน่าตั้มเบบีสัมเลยอิโมน่ากินอเมนทุกเอ็นนักทำไฟปีนี้ตั้งแต่วัยนั่งจิ้นนู้ตัวจิตจิ้งงกิลังเลยอันบางตั้งแต่เด็กเลี้ยงงกิลังแต่เด็กไรเกย์บางเกย์เห็นเหตุการณ์กะจีตัวกับหัวนักปุระดิเป็นนิทุกันตั้งเองกะจีเป็นไปเลยจีเดเป็นปากยันจีเดภาษาลุเต้นอิมูนักขนมเอโมอิมูนักตั้งขนมลุยมาเต้ยิ่งเราอมลงด้วยแต่ละสมนี้เลยอิมูตั้งขนมตั้งปีแบบเช่นภาษาอีน่าอีเสียขนมโมอีเสียขนมตัวประกิเข็มเทโลเปลี่ยนทางอีกตั้งแต่ตัวเป็นกิฟานไม่เป็นหินโมตัวมาเป็นอิมูตันขนมตัวปีเตอร์บางตัวกิมลุยจริงเหรอเนี่ยไปเลี้ยงตั้งชิดังขนมเปียขนาดใช่ไหมจอมเลี้ยงตั้งกระชิดได้คุกตั้งตรงโอเคตั้งใจมาตัวร่างขนาดอีกคนขนมเองก็จะซิมโมฮังชิไนปะนั่งเป็นกุ้งซิมโมฮีชิขนาดดูมาเด็ดไอ้ตัวอีกคนขนมโมอินตัวเจ้าไอ้จอมบางอย่างผมเลยบอกว่าที่น่าเอ็มมากมายนะมันไม่ใช่ปัญหาผมเลยบอกว่าต้องเกยเจ้ามาเดินอาเป็นอีบางครั้งเกยได้เจ้าเกยให้สุดนะจีเตจีเป็นนักเอ็มเปรี้ยสักดีกินนะวันตะคงเก็บดีกินเจ้าของมาเดนักเอ็มเปรี้ยดีกินนักคงว่าวันเดินเรียนตัวปัญหาบางอย่างนักเอ็มเปรี้ยเป็นอะไรบ้างองค์เกยดีกินเจ้าของทีมตัวเฮนะทุกการเก็บเงียบน่าสงสารกับตั้งแต่เตะตัวปัญหาบางอันตั้งให้นายลูกตัวเฮนะคงน่าสงสารตัวปัญหาเองโอเคนักไอ้สุดนะมันเก่งเจ้าสิ่งบางที่มันจะต้องผ่านต่อปัญหามีแต่ละกันตั้งแล้วมีที่จะใช้แต่เป็นอะไรสุดหน้าเป็นนาจีต้องนับหัวนับปูราคุยหมดไปเลยข้างในใส่เป็ดมาตั้งแต่ที่อารมณ์ตั้งกระเทียนอาบเสร็จกระเทียนชิ้นนั้นมาเตะไอ้ยาลงกี่ขัดข้อใครเชื่อนะปูราลงรู้ไหมกันเสียงเงินอุ่นเงียบเงินปูปากยาต้องกระเทียนเงินปูราลงกี่เงินอันตันนั้นต้องกระเพียดที่กระชี้กันนี่ครับเพียรดูเลยอันตันเป็นตัวปนองโซนในกิตังทรงหม้อไอ้ยังไอ้ทวดตั้งนั่งกินยังไงกินยังเสียไปไงจีไรน้ำลงตัวปนี้นี่นัดเชียร์กันตรงฮีโซ่ด้วยนี่ทุ่มนัดแต่เป็นนาเกี่ยงลงมาใหม่ที่นอนโรลีจิตราคิริกิตานะไปจับปูราขึ้นดอกหนึ่งกับปูราไอ้เขาเรียนเจมันมาทีนี้เราอีกแก่ปนทำสรวงหม้อไปยังจีเด็ดปัสสาวะขัดอีกปัสสาวะน้ำจีเป็นกระสุนอาคมลงมาใหม่ที่จีนะตัวตัดเจ้าอักกินอีกหรือว่ามาต้องการมูบังกิมาสักทีฮาเลลูยาฮาเลลูยาตัวอิมานีน่าอุตเณาอุตเณนอีนุนตังนะสุมาอิปวกเจ็บครับผมเองอินคอนสุมาไอซองอินตัวปนักอิปเยตนาจินอิปวยนัดตุ่มเตะตัวไปดงขานเตะกิบเปลี่ยนที่เอเนนเลยฮะอินควรปนดินเองตีกันเลยมูบังกันตั้งเป็นต
ูใช่ไหมนี่เล่มนี้ลูกตัวมันนี่นะตัวกุ้มซุ่มซ่องอินอินกันตัวที่ใส่เปอร์เซ็นต์ให้ปีนักตัวเก็บเงินหวยกินตัวปานักอามาอิมอนหวยนักตัวพวกมีนักฮาเลลูยามันตัวตัวปานี่นะคงเป็นกระสังซ่องเนี่ยรู้ไหมเนี่ยอินตัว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 ไปยังซ่องนี่ทุ่มมินสามเท่าไหร่ลูกตัวนี้นะบางอย่างจิตออนไลน์ปานักตุ้งเงินเป็นเส้นกำปั้นลงไปสิงคโปร์ปานักซ่องอินมาเลเซียปานักซ่องมาจากมันตัวตัวมาอยากขวดละละก็ขวดของตัวปันตุ้งซ่องของผมตัวไม่เหมาะเห็นไหมผมเต้นมาขนาดนี้เต้นทุ่มแม่สักกินนะประมาณนั้นที่แข็งแรงใจมันเต้นตัวตุ้มตัวนะภาษาแอปปี้นะฮาร์ดินะภาษาดูนะตัวตุ้มขัดตัวสุ่มปันขัดองเงียนเลยกลัมดังมากมาขัดบริเวณจีเลยมาเลเซียปะนะเอซังคำเต้นขนาดนั้นฟงเสร็จดินะตอนนี้ที่เกี่ยวงจีตัวเล็กจีเนี่ยกินจงอัดอามาวีเชียร์สิบมังเสร็จดินะบางด้านนู้บางขัดนู้บางกี่ห้ามเสียนมาไกลด้านมอจีนะเสร็จตัวตัวนี้ตัวเล็กตัวนั้นจะผมที่กำลังจะเติมลูกเกมหุ่นเชียตัวปนิบังเล่บังเล่ทุกคนสักกินเจ๊จะตัวปนังกินซองอีเซนซองนั่นเองที่ช่วยสักกินนะไอ้ตัวกวางมอมินินนี่ส่งของมาที่สักกินตัวเล่ามาผมสวกเต้าผมเอาแค่มันหุ่นเชียตัวกินจะประมาณเก้าที่กินสักเต็มหนาวไหมฮัลโหลเรียอาทิตย์เดียวตัวนี้เลยเกียดีอาเมนตุนตัวปนหนาวเปียขันยิ่งวางตาฮัลโหลเรียเกี่ยวกับอาบัติเองก็แต่จากมาเลเซียไปนั่นเองเป็นล้านเสียงซีวิปปอร์ตได้ไหมเห็นบางเดินไปถึงไทยได้รู้ป่ะเห็นตัวเจ้าภาษีนี่น่าลำพีอาคนอาหมายไว้สักสองนามคนสักมาแต่ฮาเลลูยาเห็นตัวเฮน่าเอกิจิส่งความหอมลงตัวกุ้งส่งถุงเงินถูกเห็นนะสมัครตัวป้านางอิจิน่าเป็นไปโน่นเององไปนี่ไงจิตปอร์เป็นองเข่งสักเท้าตัวป้าจิไงฮาเลลูยาเทมจิกาเฮปินเจเฮปินางเงินเองนะภาษีเฮปินาตัวตัวนั้นมาองค์เกศเจ้าเจ้าอินข้าไอ้ทรงมีข้าไอ้ทรงตัวนั้นเดียวดีกับจิตตาใครเว้ฮาเลลูยาใครที่ดังมาเดียวดีมาลุงกุ้งในน้ำเสียมดีเซ็ปติตาเสียมดีตัวปนัดตัวมันคิดเป็นเล่จะดีกินนะมาตัวอินควันเดียวตัวคนสั่งดีไอ้กินทุ่งเงินดีตัวเฮียตัวเฮียนักกีฬาหน้าเป็นนุ่งกุ้งปนัดกุ้งเบี้ยคนเจ้าบางกีฬาไม่ยอมสิเลยทุ่งเงินปอลปีนไปสักกินกันเจ้ฮาเลลูยาทุ่งเงินปอลปีเต็มไปสักกินอาเมนเอ้เราเป็นทุนนี่เลยสองนี่เลยอ่ะดีกว่าฟาสิเจคุณเบลเจเจฟุกฮาเลลูยาฮาเลลูยาฮาเลลูยาทุกที่เห็นลูกบอลปีเตอร์ฮักเล่มลำมินโมฮัมสมัครใหม่เลยราคาอาจจะตัวเงินเล่มลำกันราคาทุกเงินเต็มโลดอาเมนส่งเพียงคนนี้แต่เต็มโลกองตักพีเอ็มอีนี่สิบโมนายลูกตัวเต็มมาได้สิบโมนายลูกนี่เงินเล่มลำแก่กับไอ้เจ้าเอ้กินเอาโว้ทุกเงินนี่เจ็ดลำมินสิบโลฮักจิตาฮักไว้เจ้ามันจะบอกว่าตัวเองนะไอ้เป็นทุกเงินเงินเงินดิ่งเตียฮาเลลูยาทุกเงินเป็นอัฐุไปโลบังเด็กกิโซลโซลคุณเฮียมจิตติดเซ็ปไปเป็นมาเลยนั่นเซ็ปเป็นฮัมซาจิสาฮัมซาจิตจำนายเฮียเซมจะวิวเตนายเฮียส่งทุกเงินสินคุกปังนั่นสวกเป็นมาเดียวยังไม่เป็นโลหิตก่อนลงก็เจอนายเป็นนายเฮียทุกเงินสู้เคยเป็นเอกิโลมั้งก่อนลงก็เจอดีมั้งตัวปนักก่อนลงเจอเดียงโซลตักจับปังจิตเป็นมาเด็กกิก่อนลงกังโมกอลคำเจริญไกลเลยจิกิอาเป็นตุนตุไหวตัวตุทุกข์เกิดเป็นกำมันเดินไหลเย็นสุดที่ฮาเลลูยาภาษีเป็นไหตาเห็นที่เป็นไรจึงจีจีได้ไหมลาองเงินทำโลกเป็นตัวละเงินเงินโมตัดกันเงินเงินตุงเงินเงินโดยสุขเป็นภาษีทุนมาไกลเลยเป็นไหเย็นสุขเงินสุขไหไอ้ยังตัวเป็นกันนนต้องอาศัยไปแบบตัวหิมโมตัวโลกเป็นเงินเลยยังกลับตัวไม่เป้าสามังไงลังวาลเป็นทำสมบัติเป้าสามไม่แม้แต่จินนารีมามองโลกกำตมเต็มตัวไปแก่ตามาแต่ลมตะบาลซีดีเลบีซีดีตึงลมเล่นดีเกลือสิละเอ็มตัวเจ้าอีลุงซิมสุมาโมโตเซียงทุกสกินะช่วยเงินดีโมโตนาเตเฮมเป็กเซมาซามิลงเงินเงินจีอินุเซียดีตัวตุเปียฮาเลลูยาอุกนาเกจิสุยลันซินาเกจิตัวเป็นอินุเซียดีฮัมซาลัวฮัมซาลัวกูพัสดุ์เตบังจีนี่วิดีโอตุ้มปะได้ส่งเงินนัดตุ้มปะได้ส่งอินุเซียดีน่าทำสักหน่อยเองทำสักหน่อยมั้งตัวเจ้าภาษีนไปกินของเก็บปีส่งตัวเดียวมีเงินที่ผมหักกัดตกกินอะไรลุงลุงคนมามาเดียวอันตั้งเงินตัวสักเดียวผู้ส่งเงินที่ชี้ห้องนั่งให้สุดเลยผู้ส่งรู้ติดติดไปไหมตัวเจ้าภาษีนข้าเสียนผมมาบอกดีฮาเลลูยาอาบานองหูเองตัวเจ้าเอี่ยลุงซิมเป็นอัฐุกสุมาของจีบังอัฐุกสุมาของตัวเป็นทุกมากไหมภาษีนตัวกิจกรรมไหนเงี้ยผมบอกกินหมดทุกมากๆ
ูปันของปีนี่ต้องลาลาที่ซ้ำเลยมาเถอะว่ามาไม่ได้ตัวจะตุกี้เงียบสมบัติตัวจะมาตัวยิ่งเงียบตัวตุบีตัวมันอิดขัดมันจะปงพอที่อ่ะตัวทุกเงินยังตัดเสียงนะตัวป้าของปีนั้นไปลุกจีบออกลุกตัวเงียบเงียบเลยปั๊บมาลงเปียกมัวกี่วัยจีเลยเป็นนักเงียบมันลุกอีกอีลุงสิมันตะกินทุกเงินเลยครับลุงสิมันและลุงสิมตังจีเป็นตุบีรัวโมลุงแต่ลุงสิมตังอาชีพติ่งเสียใจว่าจีเป็นมาลุงสิมตังจีเป็นลุงสิมตังจีเป็นปังยังจีอีโมนาติงสุดเฮียฮาเลลูยานังเกียร์ทุ่งเฮ็ดนะสุดเฟปีทุ่งเฮ็ดตั้งใจลุงสิมตังปันดีไหมโมตอมเฟปทุ่งเฮ็ดหกตั้งลุยแล้วไม่ใช่ลายจันทร์ลุงสิมโซ่ทุ่งห้องเย็นโซ่ขาดขาดดิมเกย์หกเบ็ดชูบังหกดิมเบลฮาริมาเตลายจันทร์ลุงสิมโซ่ทุ่งเย็นโซ่โซ่อีโซ่โซ่ตุยี่สี่ลุยโมตอนมีข้าจะอิมโซ่โซ่ขัดเป็นเต็มสามลุยมาเตเป็นไอโซ่โซ่ที่มุ่งมุ่งไปปักเฮกิชิมาเตตัวเองมันเองนะเป็นเสียนอาวิจิเป็นถ้าวิมาพิมันนี่อาณาอีเสียวขัดส่งไปกรุงเทพมันจะพยายามตัวบางกิสุตัดเทด้วยฮาเลลูยาเฮ้นายจำต้องมากิสิมกิตูมาเถอะอีน่าอีที่สานาติมาเฮ้เลี้ยงทางไปเลี้ยงอาเมื่อเดียวมุ่งส่งมาเถอะมาดูบางทีเจออีเห็นมีหุ่นครับอีเด็กตัวตุ้ยตัวเฮ้เลยอีลุงสิมตังอะไรเนี่ยอีลุงสิมตังกีเลยเป็นบางยามจีเลยทุเรศของสวยทีตัวปานตัวเต็นตัวจีนเปลือกสีมาเดียตัวเป็นนัทุเนี่ยเป็นปุ่มสุกเสียไว้ไหมแต่ทั้งนี้นะมีปุ่มปุ่มกุลก็เป็นปุ่มสุกเสียตัวเองมันอ่ะเอกกรรมมาลเตเป็นทุบปิ้งฮัลโหลยาอันนี้ก็อาบียงชักนั่งเล็กตัวตัวปานนะเปอร์เซ็นต์สตาร์นิ่งเสียเตยส่งเสียมาเตยส่งนี่นะขณะเสียที่ลูกกรรมมาลทุบปิ้งมาไหมตัวกรรมมาลตัวปานฟังเล่นนะไปมาประมาณอาจจะคิดจะโดยจะมันเรียนเนี่ยตัวเป็นเสียทีบอกให้แต่สมาสมนับเท่ามากมาเป็นเอามาองค์คนผิวเวรมาตัวชีวิตจิตเลยโดยเด็ดตัวเชื่อมาอีกคำมารูปีว่าฮาเลลูยาอีกคำมารปังปังพลังเด็ดจะอิโมนาเต็มพลังเลยตัวมันก็เป็นองค์ที่ลงอย่างนี้อาเมนองค์น้องใครสักที่เกิดเป็นองค์ที่ลงอย่างไรไหมเลยมันอย่างนี้เอ๊ะปัญจขีนเกิดเฮสวกตามาเต็มสวกแต่นะเอ๊ะตัวป้าโอสักทีอีลุงสิมตังตะกานาเตียเซมทีลุงสิมตังตะกะมาไกลทีลุงสิมตังตะกะลาสักทีลำไปที่อินคนที่มาไกลที่ตัวทุบีตัวปนิลาประสิทธิ์โอคิสาเมื่อกระซับนับเป็นอีหงหลวงด้านนั้นไปที่ตายเลยตัวปอยมตักเจียมองเอปุ๊บเสียโฮปีฟัวไฟน่ะจิโน่ชิคาโมปีซัมเลยว่าประสิทธิ์อีบางส่วนบางยมหลงขนมเงี้ยจิบุริตาแต่ตัวปีชอบเอ็นเป็นขี้เห็นตัวเอ๋โอ้ยเป็นประสิทธิ์โอปีไหนสิกิตันทีเอบางท่านทุ่มลงจิตังลาสิตาขัดขี้ตัวเองนะตัวป้าตุ้มปนับเสียงว่าสายน้องเพลงกินบางจะสักเกียมจีเลยเอามาเป็นอินบอลบอลมาปั้มปิงตีอินมาเลยมาหน้าสิงคโปร์บอลนี่นะตัวเป็นองไปนะเป็นตัวระดับสูงในลงจีไปเนี่ยเป็นไปอุสุมอมรันจะกัดจีจะไปตัวปลามันเกศีลงราศีอะมันจีนะชีเนสุดต่อยผมเวลาไม่ไปสลามไม่ไปจีเกล้าจีสาวจีไรบอกกะจีเลยนี่ครับนี่ป้าผมจีตัวเล็กสมเป็นประสิทธิ์ปีนั้นตัวป้านั่งรู้เลยฟิฮาเลลูยาอามีกิตเติลฮอลล์เอ็มาร์ป้านั่งพูดขัดเป็นประสิทธิ์กี่ฮะเป็นนักวิทยาการนั่งไปปีปีใช่ไหมสมกิตเติลสับเต็งรูดเข็นกี่ไรเนี่ยโมฮาเลลูยาองค์กิบุกสักเข็นของเทนโมตุ้มมันมากิบุกสักเข็นใจถึงมันกระบอกเลยนะรูดเข็นกี่ไรเนี่ยโดยเจ้าจึงไม่เป็นตัวเด็กเป็นตัวเล็กสนิทจึงไอเจ้าเซเนปีนาโตซัมกิกิตเมลอมบอลลัมดังซาเปียเนโมเอเซลามาเป็นสิบก็สิบจะสูงมากไปเซเอเป็นสุดท้ายยาได้จีเนจุเอเลมเซนปีจีเป็นไงเป็นน้ำมันเป็นองเงินโรดาได้เบแล้วก็สิบโกงกบาลุมเกลโรดาได้มาพาสุยโนเสียอาชีพโอชิโมได้เบตอนนั้นมีฮาวในเวนซีโมเบียตัดทีได้จีกิจงกลุ่มมัวมลุ่มเบียฮาวดาวิดเอ้มาเอจีนะตัวเป็นประสิทธิ์โอปีนาในมุกเองโอ้ยตัวเล่นเงินเป็นส่วนหน้าของหน้าของเป็นเองสมมติว่าพี่ได้ตักเจ้าฮาวสักเลยอีกสักอีนี่น่าก็เลยมีฮาวเสียฮาเลลูยาฮาเลลูยาตัวเองมาหน้าอีกสักลูกปีนี่นิ้วน้าวบังเอียนมาเถอะอินฟ้าคนจิตฮาวคนเลยมาเถอะเอ้บอกตัวตุ้งตัวปลาบุ้งปลาขี้ยำสีเนี่ยนี่เราเป็นส่งเงินเสียเลยนะอีกสักลูกนี่ตัวกิสัยเป็นอัตยาคาโอเซีย
สิกินแอนปายมันโมกจีเด่นมองสิกินแอนนี่มันเป็นปังดีก็เยอะก็จีสิกินแอนเขียนอะไรเขียนนำเราให้เป็นภาษาได้ปีนาตุพนทัดขัดนี้ทุ่มทัดทั่วสมและสิ่งเทคตับเลยสิ่งเทโลงาห้อยมามาเลยดิฮาเลลูยาอารังติงหล่นแค่บางดีเห็นเป็นอีปลายเจ้าตัวติงตัวติงตัวติงไล่นะมาเจอตัวเตะหิตตักเจ็บปุยในบางในจังหวะนี้นะทวงเงินสักเหี้ยมาตัวเต็มไม่ใช่เห็นตัวมาเจอได้ยินกี่เรื่องเลยโอ้ยมองเห็นตัวเจ้านี่นะบอกขัดบังทุ่มังลอยไปเพราะยังจีเลยนูปีเตะเข้าตัวผมแล้วรู้เจ้านี่นะนักอิศิปะบุแกไปที่ท่าผมเราดิ้งจีนันแต่พอเรื่องเกี่ยวกับมาสองลูกไอ้ผมกูวิโรมอผมกูวิโรเตะกันเหี้ยมตัวปัญหาสิ่งที่แอนใส่ของไปน่ะเห็นน้องๆของอีปลาลอยมาแต่เป็นอาจจะเป็นหัวตัวใส่เป็นตัวที่จิ้มโอเคดิฉันเก็บวันตรงนี้เลยด้านมาแต่ตัวอ่างของเลนอินของไม่ส่วนตัดจะวันตรงนี้ไปบ้านอินของสารมาเจอนาฮีโร่ไปดักกระนุ่มซอยไปหมดตัวมันปากปุ่งของส่งให้ห้องใส่เป็นกินไปเปลี่ยนนี่นะด้วยมันอินสุมาสักไอที่หลายเต็มปากกี่ปันเลยสักเต็มแบบผมโอเคปัดทักสิสิบเลยดิฮาเลลูยาฮาเลลูยาตุนนานาได้เลยบางรักเรื่องเวกีหลายเวกมาเดอเอ็นสบอยสักที่ไปอุ้ยอุ้ยชิมโอ้มาเดออะไรรับปิดมาโลดิฮาเลลูยาฮาโลดิตัวจะเป็นเบียมลูกสักมาเดอนำไปเสียว่าบางมุมกิบผมเล่นโม่ตัวเจ้าอัศรินต้องเกณฑ์นายเกลตัวเป็นมีนคนสักอาคิตอมสุขีอาคิดีนลูกสักนำอาตอมสองไหนมาเดอนะอันนี้เฟ็ดโลดิเป็นเกณฑ์เนี่ยไปยังอเมริกาตุ้งบวงเลยสิเกณฑ์ใส่ไปเทกิสิตไปมาเดอออสิของตุ้มปวงอาศัยเงินเศรษฐกิจสิ่งที่ยังมาเดอสังวนเป็นโมเดียงตัวนี้นะเดนไอเกนมาปะปวนตุ้มปวงบังคับให้ส่งเงินตัวปั้นขันบังเกียร์ยังสิเดปากเบลตีให้ส่งเงินปากบอลสักตีมาคอยนุ่งนุ่งเตะผ่านประตูไอ้เจ็บเองบังคับสตุยสังเตียนโมปะปวงตุ้มหาโซกเซเว่ผ่านนรกจะนับไปเห็นเลยนี่นั่นตุ้มแต่ละเจ้าได้เห็นนะต่อให้พิมพ์ชิบโอ้ยเป็นตัวเล่นโอมินะบังคับมันเสียเสียนะตัวนั้นตัวนั้นกำลังมัดสิ่งที่เราพูดกันตักจะมาไปเสียให้เป็นไปเป็นอันทักฮิกิกันสิเนี่ยที่ไม่ใช่นำกุยบาร์ที่นั่นจริงที่ตัวลอยก็ลงสิมสมาคมนะทักฮิโร่นั่นขัดเด่นตัวดีนะไปไม่รู้จริงบางเบลคนเสียดีมองเห็นตัวนะบางเบลเป็นปลามาสองกุปนาสักขัดกี่มันดีเงินมองไปอาศัยเงินเสียเป็นเอ็กซ์ฮิโร่มาดันให้เป็นตัวเป็นรอบลอยตาลงเต็มลักษณะเจ้ามองให้เป็นทานปัญญาเรื่องตาเนี่ยไปไม่ได้นะอีกเงินออกหน้าบางยังสิเนี่ยเขาสับตะกิลุซอยนะมันตะฟ้านายเต้นองสุดตุ้ยตัวมังกรสุดเที่ยงนาดีละอีดาวนาดีเกณฑ์นอมังฮาเลลูยาฮาเลลูยาเดี๋ยวมันจะนักกินเองนะตุกิไซนะเดี๋ยวให้เงินมาปกินะนุนตามนาเต้สมาสุกี้กินเองนี่กินเองนี่ยอมเลยตุกุมากิปันตุกุกิกินเองนอมโลจิกิอาเปียอามีนฮาเลลูยาตัวมันจะนักพัศย์สุมาอีกินเองโซกินเองโซอีโลดีเองขับเต้นกิลังดีมาเด็กกิลังดีพวกขมยาบอกดีโมขับเต้นจังเดมันตัวมาเป็นกิสิทธิ์คุณไล่ตั้งเป็นกิสิทธิ์ทุกคนหักเต้นละดีอาเมนแต่มันนักปีตาเฮาหนุ่มรัวชื่อของเต้ส่งเขียนดีเฮาหน้าเป็นสามลูกไอ้จนนักปีตาเฮาหนุ่มนั้นเป็นปังเปียงยังจีเลยจูบหน้าสุสิเลียนีนักหุ่มหน้าเป็นฮับลูกนั้นเป็นไปมาไอ้เจ้าประสิทธิ์สังเลียนส่งมาเด็กหลังแรกสตาร์ไอ้เจ้าตัวเป็นตัวตอนนั้นมานักปิดแต่คอยนาซงตัวปีใหม่ไม่ของสุเซดิงเป็นสิ่งขังโม่ไม่ของนักบอลเลยไอจิตัวนรกสุดโหดที่ตัวมันนาขันยันเป็นเอ็กซ์ตรีมเลยจริงอีลังเล็กเลยคอยลุยตัวมันนักเล็กเก็บดินตัวปั้นตัวเป็นเงี้ยตาเห็นฮาเลลูยาฮาเลลูยาตัวฮีน่าป้านักปังเกินโนมีฮัมจีเลยฮีโซฮามาเลียนทุ่มนาซงยิ่งสุดตั้งเจ้าวินาภาษาดิ่งกุเขียนนะอามังตักเขียนนะบ้านะมาตุนุนตักเขาสักเสียดิ่งพิเศษเชนเตนุนตักเสียดิ่งเป็นองค์เห็นเอ็มตัวเอ็มนะอิตาเซียมันต้องเกียนินเกี่ยวกับทางอาหมาบางตัวนี้ยังเกียนไหลแกต้องเกียนเซลเกียนเชื่อข้อฟ้าบนตักนะจะเป็นอีดีดิ่งตัวปีอามีนเห็นนะองค์ตักจะมีดิ่งเฮเกจิตุยลอยโมมาเดมังดาบังไปดิ่งมีเซนลาวเกจิของเลเซนปีลอยมาเดองค์กิมบุเรียนเลยมีสวกตันิ่งฮาเลลูยาฮาเลลูยาเอเบลควาฟจิตจะตามเหรอที่เราไปดิ้งของสักกิวมีมามันมูเตนังเป็นตัวนี้ตัวนี้เลยสมนี้เลยลีอามูตักจะอัลลัมดังอาตุปันนังตัวฟังก็คุยซาเป็นมีเต็มที่นี่อาเมนมาเดชขัดเป็นอีโบลตรงในโลกบุคคลโมเดลเก
game chỉ đẹp đẹp thế mà để thu băng ghen lên ghen luôn cái uống uống cái chỉ hoa ông nó lo đi nghe alleluia thế mà nên là inun tăng là thế số nào cái găm tăng là inun hiện là gia đình bên lại sẽ tuyển năng bị tổng hiện là thế em số này hàng khu vực luôn tăng là mà đâu ai kia ông tăng cho khu vực luôn tăng là in ý số điểm tôi được biết vậy chứ ai kia ông ý kia số này là mi tăng bị kia số gì cái kia công tăng cho cái số này cái mi tăng bị số thế tôi là ai không kia số lo mà đâu mi không số số lo đi biết biết mà đâu tôi mà nên là kiến các phong số bắn bắn chỉ cái số của đi các cam mang bắn bắn sang chỉ cái số của đi mà thế mi khát các bạn khát định về ai số lo mi khát về hi tu của bùng ngô thì biết biết nói chứ mà thế tôi mà nên là bác sĩ đi xia bác sĩ đi khoa phạm số mà bắn ông tuần bị hiểm gì đấy mô na bên kia là mình tôi mô na tinh thiên bị ông mi hiểm ông mi hiểm sai alleluia zoang masa alien khada ne ma zoang zoang khanna alien khada ne ma aki bang mania bo to te dia to khom ya to kho wa pen ma te khom khom ya la ka tam khom ya len to kho wa ka so ki ki chi amen to ima ni na e le to khom ya so ki mi khom ya so ki mi ai zo nam pen kho wa ma ima ni le to na te bong zo lo di ni haleluya haleluya le to na te ki zo sak bel bom pelin amau bel bel nom sem sem bel nom sem sem ai so kina kho vak to itan tak se ipai tak se kina to te na ke em tiem tiem hi haleluya imu na man sa ke hiya mu na man ke la la wa hi ma te imu na man ke la la wa hi no me ho pa sana mu pa sana ho no me ha mo tsiko sen pilo hi to pa dina si ha ho mu mu le tsi nom sen pilo hi mi ta ka sen so kha dina do ya mu mu ke mo ke la mu lo ke tsa shia ye te la kong kha am da fe tsiko kuya kuya chicken la bolo kai chi ha eh chi namu naman ke chi ka sen tu lai ta ka kol pot dia chi kolin nik san teng chi ta lai lai nik san teng de na ki song ke ho mo nik san teng hi unda hi ta na chi mo kai chi ma de te lu de do ke le ma pai chi na ma tu pa sa sen ta lai ve mo ta hi na pa sen he pi na to ken mo lo kai chi ha ken mo lo kai chi namu naman lo hi do i pin to pa mo na din pin Sakna tu mamandi tu pia ni namate o
Habil ho'y kure. Haleluya. Ihabil ho'y kure. Pasin ho'y pitak siya itang ho'y pide baro'y mo de. Nakong ho'y pide. To pa na. Ibil ho'y ban ho'y pide ho'y kaya ho'y pan mo. Itin pan na sa asa ho'y bilang solo ki ha'y siya ho'y ba. Kung umulis na siya mo de mo ya sa asa ho'y siya. Kineso, kineso mo de. Ya sa ha'y siya. Pasin ha'y ho'y ho'y pide ho'y siya. Ibil ha'y de. Haleluya. Isuma ha ho'y pide. Hallelujah, Hallelujah. Tomo pi ong tel sa ti temi te yung partung dong pa isuma fan kin trina akit tel lai. Amen. Tay mana pin huang para ko sa yung lepin na pito ni nang mental lang pa diyo siya mati sa tuwa lang pin mama ke pa ipot niya kila ilo na ikin siya di pa ipiding to tupi. Tuwa pa nga ong sa sa yung lang kesa fina lang pa ini pin makinigyan siya. Wood pa kong tawo la ang kapit wood pa kong hindi mo. Tay mana yung sa akong naman yung to tupi. Hallelujah. Lazim tutup kiko pa, mato lazim tutup masima. Itu ding tupi. Pohat tena, ongkidong si, lazim tutup kiko ang linya na, kinsa rupin si. Apa lagi tuh linya ni saham dia mato? Ay linya na bang, kuat lazim mali mo. Ya kamaha tuong kipya, si tebel, lazim tutup sang iji, maya mo. Ay linya lo iji, si sapa iji. Ay ang toto, aki tua, aki nola mato. Ang bayi iji, penso, ipong ding tua tupi iji, ngayon no man. To hina, iho, sang umkoy ko iji mati. Tunggu ni, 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 tunggu
sốt tất cả mọi nạn tôi bỏ khá sẵn thua kê ông lo ngân chỉ nạn thân nạn tôi bỏ nạ lũng xìm khá bụng bí đâm đá ổng đi ngân là mẹ nạn bám chế lệ tôi bỏ kì xăm xa hì mà nạn thân nạn sẽ chân nâu ngũng bỏ khá sẽ chân nâu tùng bỏ nạn thân nạn tôi bỏ nạ kì ổng bí đi ngì kê ông lo ngân đi kê ông đâm sẵn đi ngì chỉ nạn thân nạn dù vẹt bê nạ kì đông nhạc đi ngì ngò yên là đêm chàng yên là amana sốt băng bởi nạn xăm đều đều đi ngà xong tôi đi nào ra họ cho hết lộ tất cả mọi lúc nào mai coi tôi đi nào tu ba sát ba hàng tiền quan tôi sẽ lúc nào mà mai đi nào kia kia lên xong biếng đi biếng lâu thì hàng cái nào tu ba đi kia là số ha tu ba nào mà bị sát tu ba tu ba tu sẽ chỉ nộp tiền ha bị cầm lỗi ta lại xem thủ tục bùng nhét lệ cái tắc chi hàng cái nào mua nhà hiện nay chỉ là dùng satani ôm nang muốn hiểm biểu dùng lạc hiệp tiên chỉ nghe lòng tôi mà đi nào tôi đi nào bởi kì mà mà hôm nay mà đi nào tôi đi nào mà đi nào mà tôi đã đá hết lâu thì nào xếp tiên là xóa khém bằng xếp tăng đi nào chứ đi mò đi nào hê đi nào lá xa bọt đi mò tiêm bọt đi mò kì lùng khu bọt đi mò đi nào chế giống mà đi đi nào hút đến nào tố khá xem tôi sẽ chỉ cùng mong đi tố kì bởi đi nào mà hôm xếp tăng đi nào chứ đi mò đi nào chế xuyên mừng tùm sắc chứ không đi lá xa hút đi mò sen e asal udin rasa tidak dong kisah ini alih siapa teh dia label tua ye kena ana lo di ngi rasa tidak dong kisah lebih dah dong kisah media zong no oke dem tu mo ayo no le khati itu kan nasma ketam zo bagai ami teh di sana ngam se iso tadi tu bi amen tu mana efek pihak teh saya tidak nak ngi mo kan makan ni ni bakal le la khulu ban ban ini mesti hehe deh sui, oh hehe mau, ah hehe, hehe, lunda mele pun nampi aku lunda mehin, tu hehe na, string tu mesti siapa noya sah tu nampi mehin lah, tu kira lah music konsiran mauin, alam dah kita bangkit kini hehe, mei pen tang sama kira mauin, itu panina, bagaimana sih leh, mei kata tuk cehin, ini loading mau, ini net dah kah, kita bangkit tuan lo mau, ini loading, depan mau aku mula zoom, ini loading nak, nang zoom umpi mau, tu mana tu dah nak. Tapi mana in, so ini nak yakin am nak, kau tempai masa di mana ini, in, ai korban PBB bukan, ai korban PBB, ai berhubung in sekalian, orang tu tulis sahaja dalam usul dasar mana, hubungin PBB nak hubungin dalam usul formal mana, hubungin PBB, tiap lepo, kan bingung dengan sama orang cina atau pinuin mo. Sian fokus di mana if fokus di mana if di mana aku pergi sian lah tu yang kadang ding ni kadang teh tengah ding teh lo dalam rumah dalam rumah dia tengah rumah eh ya tak kisah apa yang lagi mana ni orang ni bagi lima teh orang ni tu ni lah okay boleh hand orang ni kau dah lah download dia masak pok dia